สวัสดีครับทุกคนวันนี้ผมกลับมาวิ่งนี่ยี่ปีอาจกำบังดอกบ่มนอลชีวิตยมชื่อเจตตาปัจจุบันมนุษย์เพียรันปงจวบบ่มนอลหลายมาเท่าเมียนบ่มนอลตันี่กี้เมียนบ่มนอลโรซี่เมียนบ่มนอลวองโอนบ่มนอลจานจานแต่ไงนี่ยังจะเจ็บปีการดอกบ่มนอลชีวิตขย่มเรียนดีเกที่มาบอกยังมาเจ็บเลยขย่มเรียนปีหลักครูโจลออสตินให้ขย่มอ่านสัพเพอว่าก็รอทั้งไงแต่ไงนี่ยังโยมาใจเล่ย์ไอ้บองโอนปีกันลึกของการดอกบ่มนอลชีวิตได้ขย่มเรียนปีหลักครูโจลออสตินก็เจียพาสเตอร์ในอเมริกาในเลกวูดเชิร์ชบางคนมาเนี่ยกับปงเชื่อผมนอนชีวิตเลยได้ให้กับเขามาเนี่ยได้เชื่อผมนอนชีวิตนู้ยูได้สักเขามาอินจังสมดอกกายอินเขามาจริงให้เต่าสไวโรจุ่มหนุยเนี่ยเชื่อผมนอนชีวิตได้อดดอกจริงได้สักนู้ยูเพียบอินเขามาให้มันเฮียนเต่าโรจุ่มหนุยจังอ่ะจังไงนี่ยมใจเลยปีกันลือจังกันลือที่ยมสมานจีบสาวอังเล่บอกทำไมก็มอยทาพี่ยมนึกใจแต่คนไอ้พี่ยมอ่ะตั้งใจดีพี่ยมกันเรียนพี่ยมอ่านให้ยุลไอ้พี่ยมแต่ใจเลยไอ้บองโอนได้จังอ่านได้จังดังจังดังจังดังให้จังยุล become one take timeดับใบไอพีคลายตัวจิ้มมุ้ยคือปลาเปลวิลีย์ในสลันคือมีนจัดสับหรอในสลันคือมีนจัดอ่ำนอดน้องแรกของปีโลกบาดจมปุปีคอมไปบุญใจถ้าให้เราชนะหายบ้านที่บ่หรอจะเจงปีเตะปุ๊บมาได้ระบกคือเตารวมรั่วจมมุ้ยนั่งประปนระบกหายปุ๊กเกบานคลายจีสัตเชียมแต่มวย Like any couple when we first got married we had to work through something ដូចគូស្វាមីភរិយាគ្រប់រូបពេលដែលគេដំបូងមុនរៀបការពួកគេបានបានสำรอกสำรูลในเรื่องคลาดังใบจะจบสำรองคนนี้ The scripture say two will become one but you don't become one overnight เรียกของปีใจแทนปีอายคลายเกิดจีมุ้ยปนแต่เนี่ยมันอายคลายจีมุ้ยมายุบนั่นเองมันคลายจีมุ้ยก็ยุบซ้อมตัวเองนั่นเองจังยี่จังIt takes some time บีปราเปลวิลีมีนกำหนดมุ้ย 30 years later we still becoming not perfect 30ชั่วโมงกร้อยผู้ยืนในแต่มันตอนคลายเตจีกูเพียร์ยีดาชาติ But we make a decision earlier on to keep strike out our home ปัตตายิ่งมันทุกการสำหรับจัดตั้งปีตะบงดำใบมันตอริจมรานจมุยคณียนักนังพเตะ It didn't happen automatically we มันการลางดอยออโตมาติกเอง We are two different people have two different way of doing thing เยอะจำนวนปีเนี่ยมาปีกับหลายข้อคณีไอ้เยอะจำนวนปีเนี่ยได้มีเดบิบการเทกาข้อคณีให้ได้มองไปอุนมาปีครูซาข้อคณีเปคละคางสไลนังเมียนเตอร์คางปลอกนังกรอเตอร์เปคละคางปลอกกรอคางสไลนังเมียนเตอร์เปคละคางสไลกับกรอคางปลอกกับกรอเตอร์เปคละคางสไลกับเมียนคางปลอกกับเมียนเตอร์เปคละคางปลอกกับทอมก็เนี่ยทอมคางสไลกับก็เนี่ยทอมเตอร์ยังเมาปีจมหนึ่งปีขอกเนี่ยเมาปีปวดหรือก็ปไปในครัวซาขอกเนี่ยเมาปีต่ำเลี่ยมต่ำลบขอกเนี่ยจัง
We have to grow together. Make allowance and overlook something. ពួកយើងត្រូវតែរីកលូតលាស់ជាមួយគ្នាធ្វើអីជាអត្តភាពជាមួយគ្នាហើយមើលទៅអនាគតខ្លះជាមួយគ្នា Had we not stay on the offensive and work to keep strike out we wouldn't have a wonderful marriage we have today ឡានីលោកជូអសិនគាត់ថាតើយើងមិនតើពួកយើងមិនបានរស់នៅជាមួយគ្នាដើម្បីរកកំចាប់កំហុសគ្នាទេតែយើងធ្វើជាមួយធ្វើការជាមួយគ្នាដើម្បីរក្សាភាពរីកចម្រើននៅក្នុងផ្ទះពួកយើងមិនបានមានអាពាហ៍ពិពាហ៍អស្ចារ្យថ្ងៃនេះទេបើមិនជាពួកយើងមិនបានរួមគ្នារកអ្វីដែលរីកចម្រើន Two of us don't agree all time but it doesn't mean we have to argue គាត់ទាំងពីរនាក់នឹងលោកចូលនឹងវិភាគយារបស់គាត់មិនឯកភាពគ្នាគ្រប់ពេលទេក៏ប៉ុន្តែវាមិនមានន័យថាយើងត្រូវតែឆ្លោះប្រកែកប្រយុទ្ធគ្នានោះទេ If things start to get heated walk away you don't have to engage បើសិនជាការជជែកគ្នានឹងវាឡើងកម្ដៅវាចាប់ដើមឡើងកម្ដៅពួកយើងដើរចេញយើងបែកគ្នាដើរចេញយើងមិនត្រូវតែប្រយុទ្ធគ្នាយើងមិនចាំបាច់ត្រូវតែប្រយុទ្ធគ្នាទេ It's better to have peace than to have your own way វាប្រសើរដើម្បីមានសន្តិភាពជាជាងមានការឈ្នះតាមផ្លូវតាមគំនិតរៀងៗខ្លួន It is better to have a loving, kind, joyful atmosphere in our home than to win a battle and be so miserable than you don't have to be there. ពីប្រសើរណាដែលតែមានក្តីស្រឡាញ់មេត្តាករុណាភាពរីករាយនៅក្នុងបរិយាកាសនៅក្នុងផ្ទះជាជាងឈ្នះសង្គ្រាមជ័យជំនះលើសង្គ្រាមហើយអ្នកម្នាក់សោកសៅដែលយើងមិនចង់បាននៅក្នុងផ្ទះ We have learned that some we leave it up to God ពួកយើងបានដឹងថាពេលខ្លះពេលមួយយើងត្រូវតែថ្វាយកិច្ចការនេះទៅព្រះជាម្ចាស់ He will change what need to be changed ព្រះអង្គនឹងផ្លាស់ប្ដូរនៅអ្វីដែលត្រូវការផ្លាស់ប្ដូរ We cannot change each other យើងមិនអាចផ្លាស់ប្ដូរគ្នាទៅវិញទៅមកបាននេះមានតែព្រះជាម្ចាស់ទេដែលអាចផ្លាស់ប្ដូរមនុស្សបានចំណាយឋានត្រាប់ថ្ងៃនេះវោដាកងឋានសួរអរគុណព្រះអង្គដែលបាននាំពួកយើងមកលូតលាស់ជាមួយគ្នាឲ្យคลายទៅជាមួយនៃបេះដូងនិងព្រលឹងព្រោះប្រៃប្រពន្ធមករៀបការនេះហើយគឺបេះដូងព្រលឹង Help us to overlook something ជួយឲ្យទូបង្គំទាំងពីរនេះមើលរំលងនៅអ្វីមួយហើយនឹងធ្វើការអីមួយសំខាន់រួមគ្នាដើម្បីរកឃើញនូវភាពខុសគ្នារវាងពួកយើងដែលឈប់ព្យាយាមបដូរគ្នាប្តីប្រពន្ធដែលមានបញ្ហាឆ្លោះគ្នាមកពីព្យាយាមដូរគ្នាលោក Albert Einstein ក៏និយាយថាបុរសមុននឹងរៀបការជាមួយស្ត្រីហើយរំពឹងថាស្ត្រីនឹងមិនបដូរតែស្ត្រីរៀបការជាមួយបុរសនោះសំពឹងថាបុរសនឹងបដូរតែចុងក្រោយខកចិត្តទាំងពីរនាក់កុំព្យាយាមដូរគ្នាពួកបងប្អូនស្រឡាញ់ឧទាហរណ៍ថាបើនារីស្រឡាញ់បុរសនោះដោយសារបុរសនឹងជាបុរសអត់ចេះលាងចានទេតែបុរសស្រឡាញ់នារីនោះដោយសារនារីនឹងជាស្ត្រីចេះដាំចេះលៀងចានចេះមើលកូនចេះថែទាំអីទៅតែបរោះនោះចេះតែរលុយទេតែបើឲ្យបរោះនឹងទៅចេះលៀងចានគឺបរោះនឹងជាបរោះខ្ទើយហើយខ្ទើយចរិតស្រីតែបើស្រីនោះចេះរកស៊ីគឺស្រីនឹងចរិតប្រុសហើយអញ្ចឹងមិនត្រូវនេះទេកុំព្យាយាមកែគេណា We declare that only you can change what need to be changed in our life In Jesus' name, Amen.
ยืมในปีเนี่ยประกาศแท้มีนตายประอังตายบุญกุศลได้อาจโดเอาไว้ดาวเตากาโดนักนองชีวิตเราบอกปู่ยืมคนอธิษฐานนักนองเป็นนิมปองจ้าพระเยซูคริสต์อเมนประไว้ยืมกับชียิมกายกิประตะบงยืมเรียบกาเหมือนคนนี้ดอยซามีหน่วยได้เยื่อบานจะเจคณีท่าโอเครู้คณีเตอร์จังจังจังได้บางคนนี่ยิมอ่านที่พอปีนี้เต้เขียนหมัดเจคนไอ้เนี่ยบางคนเขียนหมัดเจคนไอ้เต้คือเขียนอ่านปีเปรียกของปีได้เซดอยโลโจออสตินจังเขียนใจเล็กนั้นขอกเต้าไอ้สมคันเต้ไปโตโปรไอ้เขียนในเย่ปีกำหนดจังปีสะเผาเต้มันเหม็นเจ๊กำหนดระบอกย่อมเตะไอ้ก็เหม็นย่อมจกใจได้ขนมสุพรรณได้เอเมนจังบาลเอาย่อมใจเลยปีสุพรรณนิดย่อมเหม็นใจเลยรอไงสมศรีด่าทางย่อมเต๋อไอ้ย่อมมีนเมียนขังเลยเดี๋ยวมองเจ๊กันดูไอ้มองโอนมองบนไอ้เมื่อเต๋อไอ้บอกบนจังติ่งเมียนไอ้แต่แหละเลยตูดสาบเต๋อต้องกางี้หนึ่งเตะเดี๋ยวมองโอนไอ้บางคนจังคลายยิ่งเสียจุดนึกบอกย่อมเสียจุดนึกบอกย่อมไอ้จะเละเลยตู้สับตื้อไอ้กรมการเงี้ยย่อมหนึ่งเตะตรงตื้อลอยบางคนจะสมบัติจานสมพระเยซูประตอประตีนโพดบางคนในกระปงมีนปัญหาในกระปงมีนปัญหาหล่อมีนปุ่งจุกคือหล่อหายสมบัติประตีนโพบ่อนไทม์ติดเอเมนนำประเดี๋ยวพระเยซูคริสน่ะมันเคยกำลังยังตั้งใบยังเลยกำลังใบกำลังมวย